তোমাক দেখো যাযাবর অভিমান মুঠিতে রাখো মুখত যেতিয়া তোমাক দেখো যাযাবর অভিমান মুঠিতে রাখো মন যায় করে মোর খোঁজার বাতত ছায়া নামে তুমি পোহার দিয়া খানো বাহে মন যায় মরু মন যায় আচ্ছা মন যায় হিরোইনও আছে মোর ঠিক মানে শুনিছো না আহিবহে চুবুৰীয়া বহু শিখৰণে আহিব অকল খৰিয়া কৰে মোৰ খোজাৰ বাটত ছায়া নামে তুমি পোহৰ দিয়া খাৰো বাহে মন যায় মোৰো চকুটো ইয়াত আছে নেকি চকুত এনেকে দেখাইছে চকুটো ইয়ালৈ কেনেকে আহিলে মানৱ আৰু মেঘালী মোৰ কাৰণে জীৱনৰ আটাইতকৈ ধুনীয়া কেৰেক্টাৰ আছিলে মানৱ মেঘালী খালি আমি এটা কথা পাতি নাপালোঁ চিনেমাখনত সেইটোৱে দুখ আৰু মানে অকল চাই থাকোঁতে গ'ল লাগে আৰু তোৰ নামটো মেঘালী আছিলে সেইটো আজিহে গম পালোঁ Anyway, she is so sweet. She is like family. মোৰ ঘৰৰ ছোৱালী নিচিনা চ' আমি এনেকৈ থাকোঁ যি দি উৎপাত কৰি থাকোঁ আৰু তাই মোক কয় যে আই লাভ ইউ জুবিন যেতিয়া দুপেক খাই লয় তেতিয়া মোলৈ মনত পৰে তাই আই লাভ ইউ জুবিন পুৰা পুৰা মাল খায় দেখাতে এনেকুৱা মই সেইটো কোনো পৃথিৱীত কোনেও বিশ্বাস নকৰে আৰু এটা কথা
মই কওঁ মই আচলতে জুবিন দা বুলি নামাতো মই জুবিন দাক গলিদা বুলি নামাতো পাহৰিলে মই ভিনদেউ বুলি মাতো এই শব্দটো মই বেয়া পাওঁ মানে ভিনদেউ বুলি ক'লে খং উঠি যায় তাই সেইটো জোকাই থাকে মোক আৰু খালি আটাইতকৈ দম থকা ছোৱালী এজনী দেই অসমৰ মানে মই তাক বাহিৰৰ দেশতো পাইছোঁ একো পাত্তা নিদিয়ে মানে কোনো ল'ৰা হওক কিবা হওক কোন ঘেণ্টা হয় মানে এনেকুৱা টাইপ মানে চ' আই লাভ হাৰ চ' মাছ থেংক ইউ চিটলি